พี่น้องบางคนหลายคนวิพากษ์วิจารณ์ว่าสังคมไทยซุมื้อนี้นับมื้อสิบูดเบี้ยว นับมื้อเป็นมางอมาแง่งไปตะพึดตะพือ เขาเจ้าวิพากษ์วิจารณ์เรื่องบอสแดนเซอร์ชายที่อยู่วงลำไย ไหทองคำ เขาออกไปแล้ว ออกจากค่ายไหทองคำเรคคอร์ดไปแล้ว หลายคนก็ไปบอกให้อาจารย์ประจักษ์ชัยเอากลับคืนมาแหน่ มักน้อง อยากเห็นน้องเต้น ให้อภัยน้องแหน่ น้องเป็นตาฮัก น้องดีกะด้อ น้องหล่อ น้องเลิศ น้องจั่งซั้นจั่งซี้ โอ้ย จนได้อาจารย์ประจักษ์ชัยลาวได้ค้าง โอ้ย โอ้ย เนาะ กองเชียร์ลาวหลายหลาย มักลาวรูปหล่อ มักลาวเต้นดี มักลาวมีเสน่ห์ จั่งซั้นจั่งซี้ บอกให้เอากลับคืนมา สิเอากลับมาจั่งใด สิให้ซุมเจ้า ให้เขาเจ้าเต้นกันลักษณะใด หมอลำไยก็ร้องเพลงอยู่นี่ นี่สิลาวมาเต้นเด้งเต้นเด้าคือเก่าติ ซุมเจ้าก็พากันเข้าใจแหน่ พากันเชียร์โพดโพบักโมบักแตง ก็เลยบ่แยกแยะอันใดผิดอันใดถูก พี่น้องเอ๋ย เขาทำผิดก็ต้องได้รับบทลงโทษซั้นตั่วเนาะ สิให้เขาอยู่ต่อไปซั้นติ เห็นว่าก็ได้ ให้อภัยก็ให้อภัยส่วนหนึ่งอยู่ดอก แต่ว่ามันก็ต้องมีบทลงโทษ เข้าใจไหม สังคมทำไมถึงเบิ่ม เขาก็เลยวิพากษ์วิจารณ์ว่าสังคมไทยคือเริ่มบูดเบี้ยวเป็นจั่งซี้แท้ ไปสนับสนุนตัวโกง คือบ่สนับสนุนพระเอกแหน่ พระเอกเฮาเนี่ย ปุ้ยแอลกอฮอล์เนี่ย ซุมเจ้าคือบ่สนับสนุนแหน่ คือไปสนับสนุนแต่ตัวโกงแท้ พะนะว่าน่ะ หันไปหาปุ้ยแอลกอฮอล์บัดเนี่ย สังคมไทยไม่ได้บูดเบี้ยว สังคมไทยในส่วนที่สวยงามก็มี คนไปสนับสนุนปุ้ยแอลกอฮอล์ก็เยอะมากๆ เหมือนกัน ซุมเจ้าเข้าไปส่องเฟซลาวเด้อ สมทรง ศรีสกล โอ้ย ซื่อกะไทบ้าน ไทบ้าน สมทรง ศรีสกล มีเพจเดียว ว่าซั่นลาวว่านั่นน่ะ บัดนี้ ลาวโพสต์อิหยังพี่น้อง คนกดไลค์เนี่ย โธ่ 30,000 40,000 ลางอันคนกดไลค์เป็นแสน แสดงว่าสังคมไทยในส่วนที่มีศีลมีธรรม สังคมไทยที่สวยงาม ก็ยังเหลือเยอะอยู่ ไปเชียร์ปุ้ยแอลกอฮอล์หลายอยู่ คอนเสิร์ตเดือนมีนา ไปดูแผนว่าคอนเสิร์ตนะ คิวเต็มเอี๊ยดเลย เดือนมีนาพี่น้องเอ๋ย บัดนี้ลาวไปเล่นคอนเสิร์ต ซุมเจ้าเบิ่งเปียงแบบหัวดำกุมๆ กิมๆ คนไปเบิ่งลาวหลายหลาย ไปให้กำลังใจลาวหลายหลาย สังคมไทยไม่ได้บูดเบี้ยว ตอนเบิ่งคอนเสิร์ตลาวคนก็แตกเฮ่ๆ ให้เฮ็ดทะเลดาว เอามือถือมาเฮ็ดเป็นไฟส่องฮุ่งอามตามได้ไหม งามงาม ซุมเจ้าเข้าไปเบิ่งเด้อ ลาวบอกว่าเฟซลาวมีเฟซเดียว สมทรง ศรีสกล เพจมีเพจเดียว เพจวงแอลกอฮอล์ มีเพจเดียว แล้วก็มีเฟซเดียว แล้วบัดนี้คนเอาลาวไปเฮ็ดเพจปลอมก็หลายหลาย ไปรับการพนันก็มี พะนะว่านั่นน่ะ ลาวเลยบอกฝากได้ว่าให้มีเพจเดียว พะนะว่าน่ะ ฝากผู้ใดสิติดตามนี่มีเพจเดียว แล้วก็มีเฟซเดียว นั่นละ บัดทีนี้ก็ โอ้ย เอฟซี ตอนไปเบิ่งแหม ตอนเขาเจ้าเข้าแถวถ่ายรูปกับลาว ขอลายเซ็นลาวน่ะ คนเข้าแถวยาวอาดลาด ป๊าด แสดงว่าคนที่รักในศีลในธรรมก็เยอะ คนที่เชียร์ปุ้ยก็เยอะ สังคมไทยไม่ได้บูดเบี้ยว ดูสิ เขาต่อแถวขอลายเซ็น ต่อแถวถ่ายรูปน่ะ คนมีศีลมีธรรมเขาไม่แตกแถวเลยนะ ขนาดแถวยาวอาดลาดน่ะ นี่แหละคือตัวอย่างของคนดีมีศีลธรรม ฉะนั้นแล้วคนที่เชียร์ปุ้ยแอลกอฮอล์ ข้อยเชื่อว่าซุมเจ้ามีศีลมีธรรม ซุมเจ้ามาเชียร์คนดี เชียร์คนดี เชียร์คนมีศีลมีธรรม คนที่มาเชียร์ก็ต้องมีศีลมีธรรม ข้อยเชื่อว่าจั่งซั้น พี่น้องเอ๋ย จงรักษาความดีเสมอเหมือนดังเกลือรักษาความเค็มเด้อปุ้ยเอ๋ย ให้มีคนฮักคนหอมตลอดเด้ออีพ่อข้อยเอ๋ย คอนเสิร์ตก็ให้หลาย ให้หลายๆ งานก็ให้ไหลมาเทมา เอฟซีก็ไหลมาเทมา คือน้ำแก่ง ไปแสดงทางใดแท้คนแตกจนจนจนล้นอั่งสนาม ให้มีคนฮักคนหอมไปโดนๆ เด้อ บักหล้าคำแพงอีพ่อเอ๋ย เจริญ เจริญ มั่นยืน มั่นยืน ให้ฮุ่งเฮืองเหลียงเหลี่ยมไปเรื่อย คนดีก็มาเชียร์ลาว มาเบิ่งลาว มาเว้าเรื่องสังคมไทยไม่ได้บูดเบี้ยว สังคมไทยในส่วนที่ดีงามก็ยังเหลือให้เห็นเยอะอยู่ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ